예? 그들은 불이 붙었는지 안 붙었는지 중요하지 않을 거야. 왜? 우리 여기 있다는 거에. 중요한가 이게? 오, 여기 좋았고 잘 찬다. 그치? 꽤 오래 있었지. 뭐가? 이거? 나무. 남았지? 남았지. 그냥 너 새우젓 좀. 손님. 아까 텐트 친구 불렀는데 텐트가 안 쳐졌어. 올린 거 보여. 그 바닥에 엎어져 있는 거. 20분 동안 바닥에 엎어져 있는 거. 아니 근데 그게 매력이야. 어? 우리 가끔 보면 막 식탁도 있으면 그게 뭐 이렇게 대단해 보이지 않잖아. 현실감이 좀 떨어지지 않냐 솔직히 말해서. 거기다 댓글 다는 텐트 치니까 2시간 걸린 거에 대해서 약간 그 사람의 부족함이 좀 보여야 그지 않아? 이게 매력인 거야. 이쪽으로 넘겨줘야 됐나? 우리 왜 말하면 이쪽으로 넘겨? 저쪽으로 옮길까? 아니 이쪽으로. 끝났어? 그냥 알아서 떨어지기를 기다려야 되는 거야? 그치? 근데 오늘 강연 가서 느낀 거지만 일을 봐서는 힘든 상황에서 그렇게 표현했다고 말 못하더라고. 그치? 가서 들으니까 그 힘듦을 이렇게 미화했구나 이게 느낌이 오는 거지 말하니까. 그렇지 않아? 진짜 너무 소박하지만 너무 현실적으로 얘기해서 그냥 시로만 보면 얼마나 아름다워. 자세히 보아야지. 못생겼다는 뜻이에요. 오래 보아야지. 이게 봐도 제 사람이 부드러운 사람 같진 않아. 자기 예쁘고.
고기를 굽지 않아도 우린 불을 뗀다. 어? 아 고기 냄새 오늘 아까 어디서? 소리도 나네. 어때? 먹어봐. 좀 시원해? 시원하네. 아유, 텐트 내가 칠 줄 알아야 되는데. 누구랑 가지? 텐트 치고 나갔는데. 여기 보면 번호 써 있어. 여기 써 있지. 여기에? 저거 저 색깔 분리되는 게 보면은 번호가 써 있어? 못 썼으면 대로 하는 거야? 써 있는데 폴대에도 숫자가 써 있어. 아, 볼 때도 그 주사 찾아서 끼면 되는 거야? 근데 이제 중요한 게 뭐냐면 그 글씨가 보이게 엎어뜨려 놔. 일단은 펴. 딱 펴서. 딱 필요한 얘기지. 저기 그 숫자 보이지? 보여, 3. 어. 그래. 1, 2, 3, 4야. 그대로 펴놔야 된다는 거 아니야? 엎어뜨려 놓은 상태에서 1, 2, 3, 4번을 다 껴. 폴대에도 1, 2, 3, 4번 써 있어. 이걸 박는 거야? 그러고 나서 저 위에 폴대도 있어. 그거를 껴. 위로 지나가거든. 얘는 위로 방수. 아예 해놓고서 끼려면 못 껴. 아, 아예 누운 상태에서. 그거 이제 다 껴놓은 상태에서 저 밑에 저 줄 있지, 검은 줄. 저게 이렇게 그냥 딱 끼면 되는 거야. 까만 거를. 일러봐야 돼. 그 선도 미리 깔아놔야 되는 거야? 잠깐만. 옷을 연결만 하면 되는 거라고? 이제 다 볼대를 다 껴놓잖아? 어. 얘는 아닌데? 볼대 껴놓으면 이제는 저쪽에 그 구멍에다 끼고 이 밀어갖고 여기에다 껴야 될 거야. 응. 껴. 아, 끼고서 다 가는 펴져 거야? 있는 상태에서. 아, 다 펴져 있는 상태에서. 그 다음에 다 낀 다음에 위에 거는 끼지 말고 껴져 있는 상태에서 아까 그거 보여준 거 있지? 그거를 줄을 당겨갖고 하나하나 다 끼는 거야. 그 줄은 몇 개는? 4개. 어디 있는 거? 이렇게? 볼 때마다. 펴들이? 이렇게 있는 거 아니야 지금? 응. 이렇게 4개인데 아 사각형으로? 그렇게 해놓고 저 앞에 저거 옆으로 딱 펴져 있는 거 있지? 응. 그거를 이제 볼대를 먼저 박아. 아 얘를? 응. 응. 그 이제 박은 다음에 쫙 세워. 그다음에 이쪽 거 끝에 거. 여기? 응. 끝에 거도 쫙 당겨서 밑에 걸 박아. 여기다? 위에 밑에 걸 박든지 위에 걸 박든지 위에 거를 줄을 매든지 이럴 때가 있어. 이제 안 쓰러질 거야. 안 쓰러진 상태에서 이제 양쪽 다. 이 설명 들으면 내가 혼자 할 수 있는 건가? 응. 볼때 이제 다 박으면 돼. 볼때를? 볼때는 뭘로 박았냐? 망치로? 망치도 그 안에 있어. 아 그 안에 있어? 내가 넣어놨어. 박는 도구가 있어? 여보가 넣어놨어? 그다음에 저 위에 거는 요 옆에다 이렇게 펴. 네모나게 펴. 그리고 저 양쪽 끝에 가운데 줄을 네. 내서 저쪽 넘겨.
저쪽 건너가서 그 줄을 당겨 하나씩. 그럼 이렇게 여기 엎어놨던 게 이렇게 타고 올라올 거 아니야. 그거 하나 메고 저쪽 거 메고 세 개 다 메고 또 이쪽 거 당겨. 그다음에 이제 여기 갖고 그럼 저 가운데 저기 당기고 나서 박지 말고 먼저 저 가운데 길게 들어간 거 거기다 끼는 데가 있어. 거기다 껴. 그럼 그게 양쪽 센터야 가운데. 이거하고 이게 아니 위에 거. 저 위에 거? 위에 거 양쪽 센터 한 다음에 그 다음에 당겨서. 그건 박는 게 아니고 저기다 거는 거야. 거는 거라고? 얘랑 이 거는 거라고 옆에 여기 거는 데 있어. 얘는 그냥 박았어. 이제 박았을 때 여기다가 근데 왜 박았어? 고리에다가 모르니까 박았어. 여기다가 걸면 돼. 고리를 고리야 이거. 고리를 여기다 걸으라고? 여기 걸으면 돼. 그렇게? 근데 영어는 그걸 한번 박아. 처음에 몰라갖고. 놓게. 들어갔어. 나도